जय कांग्रेस नायकत्वम जय कांग्रेस रेवंत नायकत्वम प्रियंका गांधी नायकत्वम राहुल नायकत्वम बोज्जा नायकत्वम जय कांग्रेस जय कांग्रेस जय कांग्रेस जय कांग्रेस जय कांग्रेस अनुरी कांग्रेस जय कांग्रेस जय कांग्रेस जय कांग्रेस जन नायकत्वम जन नायकत्वम చేతు గుర్తుకే చేతు గుర్తుకే జై కాంగ్రెస్ జై కాంగ్రెస్ నాయకత్వం రాహుల్ గాంధీ నాయకత్వం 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 జై కాంగ్రెస్ జై కాంగ్రెస్ జై కాంగ్రెస్ ఖానాపూర్ నియోజకవర్గంలో కాంగ్రెస్ టికెట్ ఎడమపోతుకి వచ్చినందుకు సంతోషంగా ఆ సందర్భంగా పోటాకలు ముట్టించి నవాపేట విలేజ్ నుంచి సంతోషంగా మేము గెలిపించుకుంటామని అన్ని విలేజ్లలో కూడా సంతోషంగా అందరు దిల్తోటి ఉన్నారు. ఎడమపోతు గెలుస్తాడని మాకు నమ్మకం, పక్కా గెలుస్తాడు. దూరం దూరం అత్త అత్త ఒకటే పక్క ఒకటే పక్క ఒకటే పక్క ఒకటే పక్క ఫెయిల్ అయ్యి
गाणं लाव मन डेरिंग दासिंग अबे दोन्ही एकदाच लाव నాయకత్వం జై కాంగ్రెస్ రేవంత్ అన్న నాయకత్వం ప్రియాంక గాంధీ నాయకత్వం రాహుల్ అన్న నాయకత్వం బొజ్జాన నాయకత్వం ముట్టిరా అరే జై కాంగ్రెస్